출발. 감사합니다. 잘 먹겠습니다. 우와 진짜 맛있겠다. 면발도 맛있을 것 같은데? 몇 마리 잡을 거예요? 아 7, 8마리? 수정이는? 몇 마리 잡나 보자. 몇 마리 잡을 거야? 글쎄. 2마리. 왜 웃어? 아니 6마리. 못 잡을까봐 걱정인데. 그리고 뺄 수 있겠어? 딸까? 그리고 잠깐만. 됐어 해. 진짜 크다. 자, 이동 한번 하겠습니다. 다 올려주세요. 네. 장난 아니야. 뭔 소리가 한다니까. 됐다. 풀어. 딸깍. 그리고 걸어. 사진 찍어줄게. 잠깐만. 마지막. 말도 안 돼. 넣읍시다. 그럼 비벼봐. 비벼. 말을 할 수가 없어. 너 70밖에 못 살겠다. 왜냐면 네가 그랬잖아, 네가. 아니 내가 그냥 광어가 과자미랑 간재미. 아까 똑같은 거야. 간재미랑 횟대.
간짱잘 주는데? 야, 색깔 자체가 맛있다. 마흔이 내일 모레인 우리 친구들. 수정이. 소정이네, 소정. 유경이 아니라 소정. 마흔이 진짜 예쁘다. 뭐야? 이거 그거 되게 이거 이쁘다. 이거